안녕하십니까. 한국경영방송15팀입니다. 네, 오늘은요, 제가요, 포켓 몬스터요, 계정이 있습니다. 계정이 랩이 하나는 30 있고요, 하나는 33, 하나는 36 있는데요. 무원번이 있는 게 33입니다. 그래서요, 그거를 친구 추가를 해주시면 감사드립니다. 그리고요, 저거 보시고 구독과 좋아요, 알람 설정을 해주시면 감사드립니다. 제가요, 포켓 몬스터요, 게임이 레벨이 33, 30, 36 있고요. 근데 본 계정이 33이에요. 그리고요, 다른 계정이 36, 30 있고요. 있습니다. 만약에 그 친구 추가를 해주시면 33 레벨을 있습니다. 제가 다른 거를 채널 옆에 올릴 테니까요. 저거 보시고 친구 추가를 해주시면 감사드립니다. 여기서 또 있으면 바로 올릴 테니까요. 재밌게 올릴 테니까요. 저거 보시고 구독과 좋아요, 알람 설정 해주시면 감사합니다.